여러분 안녕하십니까? 광주 MBC 뉴스데스크입니다. 어린이날인 오늘 강풍을 동반한 많은 비가 내리면서 어린이날 행사와 봄 축제들이 차질이 빚었습니다. 반면 이번 비는 특히 섬 지역 가뭄 해갈에 큰 도움이 될 걸로 보이는데요. 다만 밤사이 국지성 호우가 예상돼 각별한 주의가 필요합니다. 신광아 기자가 보도합니다. 시간당 50mm의 비가 집중된 해남군 북평면. 하늘과 농경지가 구분되지 않을 정도로 장대비가 쏟아집니다. 전남 남해안 12개 시군에 호우주의보가 내려진 가운데 시간당 10에서 20mm의 강한 비가 하루 종일 이어졌습니다. 지금까지 전남 지역에 내린 비는 해남 북일 332.5mm를 최고로 주로 남해안 지역에 집중되고 있습니다. 봄비로는 다소 많은 양으로 봄 농사를 앞둔 농민들은 한시름 놓게 됐습니다. 비가 좀 많이 왔기 때문에 밭작물은 좀 그렇고 농작물로 봐서는 아주 좋은 비가 왔다고 보면 됩니다. 어린이날 폭우가 내리면서 해남 공룡 대축제는 실내 행사로 치러졌고 비도 오고 이래서 좀 기분이 안 좋긴 했는데 이렇게 행사도 참여하고 완도 장보고 수산물 축제와 한평 나비 대축제 등 30여 개 남도 봄 축제도 강풍과 비로 차질을 빚었습니다. 장보고 축제 애기들 행사 많이 한다고 해서 나왔거든요. 근데 비가 와서 너무 아쉽고 취소된 것도 너무 많아서 좀 아쉬워요. 비와 함께 강풍 피해도 잇따랐습니다. 흑산 홍도에는 강풍 경보가, 서남의 전해상에는 풍랑주의보가 발효된 가운데 목포 완도항에서는 52개 항로 중 47개 항로 여객선 67척의 운항이 중단됐습니다. 해남에서는 가로수가 넘어졌고 국도 23호선 강진 구간에서는 토사가 유출돼 긴급 복구가 이루어졌습니다. 남해안에 큰 비가 집중되면서 10개월째 이어지던 완도 보길도와 소완도 등 섬 지역 가뭄 해갈에는 도움이 될 전망입니다. 제한급수를 한 5개 지역에 대해 제한급수를 전면 해제하고 정상급수를 실시하게 되었습니다. 이번 비는 내일까지 시간당 10에서 20mm 국지성 강우로 내릴 전망이어서 피해 예방에 각별한 주의가 필요합니다. MBC 뉴스 신광하입니다. 언제 어디서나 내 손 안의 뉴스. 광주 MBC 뉴스 유튜브 구독으로 함께하세요.